오셨네. 대표님 오셨어요. 네, 대표님 오셨습니다. 대표님 오셨어요. 네, 대표님 오셨습니다. 아, 여기는 그렇게 많이 오는 데가 아니에요. 네, 오는 데가 아니라. 네, 안녕하세요. 오늘 주 29시간 장시간 노동 크런치모드 학대 방지를 위한 당대표 IT 노동자의 간담회를 그래도 박수 함께 시작하도록 하겠습니다. 네. 노래방도 아닌데 에코 좀 줄이죠. 아, 예. 제가 좀 레포를 때 좀 흥분하는 경향이 있어요. 네. 조금만 주의해주시기 바랍니다. 오늘 참석자부터 소개해드리겠습니다. 더불어민주당 당대표신 이재명 당대표님 오셨습니다. 국수위원회 박주민 위원장님 오셨습니다. 신명이자 환경노동위원회 전용기 의원님 오셨습니다. 노동계에서 노동 대변을 맡고 있는 김현전 대변인님 오셨습니다. 교수에서는 우리 오세훈 위원장님 소개시켜주시죠. 아, 제가 네네네. 네. 저희 그 네이버를 비롯해서 저희 IT의 여러 지역이 IT위원회라는 이름으로 활동하고 있는데 저는 IT위원회 위원장 전 네이버 지역 지회장 맡고 있는 오세훈입니다. 반갑습니다. 네, 그리고 저희 넥슨주의 지회장 맡고 계신 배수창 지회장입니다. 네, 그리고 같은 IT위원회 스마일게이트 수석 부지회장 맡고 계신 김정재 님이시고요. 그리고 네, 한글과 컴퓨터 지회장을 맡고 계신 정균아 지회장님. 네, 그리고 저희 웹젠 지회장 맡고 계신 노영호 지회장님. 네, 그리고 LIG 넥스원 지회장을 맡고 계신 박인찬 지회장님 오셨습니다. 반갑습니다. 네, 고맙습니다. 저는 을지윤 의원님 목장입니다. 당대표님의 인사말을 들어보겠습니다. 네. 에코 조금 줄이고. 네. 판교하면 이제 IT 업계 유명한데 여기는 가끔씩 등대라고 불리기도 한다고 하거든요. 새벽까지 밤늦게 다른 데는 다 불 꺼져 있는데 여기가 불 꺼져 있어요. 개발업체 종사자분들이 사실 장시간 노출되고 있고 밖에서 보기보다 오히려 지금 장시간의 경우 고통받고 바로 그냥 극단적 선택까지 벌어지는 안타까운 현실이 됩니다. 최근에 이제 노동 시간에 관한 논쟁이 다시 시작됐습니다. 사실 우리 사회는 지금 주 5일제 근무에서 주 4일제를 가야 되고 전 세계적인 추세를 보면 계속 노동 시간이 단축되고 있습니다. 이게 최근의 현상은 아니고 인류 역사가 기술 발전하면서 생산력이 향상되는 것과 같은 궤로 노동 시간이 단축되면서 인간의 삶의 조건도 대량이 좋아지고 더 나은 행복한 삶을 가는 게 같습니다. 사실 일자리 비용 문제도 노동시간 단축을 통해서 많이 해결돼 왔던 거죠. 그런데 지금 현재 사실 주 52시간 정말로 어렵게 사회적 합의를 통해서 만들어졌는데 여기까지 주 69시간으로 늘리겠다는 정부의 정말로 퇴행적인 반역사적인 방침들이 발표되고 있습니다. 무슨 판교 오징어 잡기에 매도 소리가 나올 정도로 크런치 모드라는 얘기가
사실 회자될 정도로 안 그래도 상황이 나쁜데 그 개선은 아직은 불가능하고요. 전 부문을 이렇게 장시간 노동의 현장으로 만들려고 하는 이런 회의적인 조치가 선 우리 더불어민주당 입장에서 이해하고 있고 지금까지 우리가 만들어낸 사회적 합의들을 일방적으로 때려보는 것에 대해서도 굉장히 답답하게 되었습니다. 많이 아시는 것처럼 전 세계에서 대한민국이 원래 OECD 국가 중에서 최장 시간 19단위가 2위를 하다가 최근에 장시간 노동이 조금 줄어서 4위인가로 떨어졌던 것 같은데 다시 이 62시간 제도 도입되는 세계 최장 시간 노동 국가 다시 전락하게 됐거든요. 안 그래도 대한민국의 노동 시간이 전 세계 특히 OECD 평균보다 연간 200시간이나 더 높은 상황이라 3대 사망률, 3대 사고율도 가장 높은 이유인데 앞으로도 이런 현상에서 악화되지 않을까 정말로 걱정됩니다. 특히 그 중에서 이 IT 업계 종사자들, 특히 개발 업무 종사자들, 이 젊은이들이 좀 가슴이 매우 크다고 하고 거기에 대해서 최근에는 총관리 문제 악용으로 사실 장시간 노동을 제도적으로 보장하는 것도 심각한 문제라고 봅니다. 우리 더불어민주당은 물론 이제 법 개정이 필요한 영역에 관한하는 이 노동시간 연장, 주 69시간 도입이나 이런 것들을 결코 허용하지 않을 것입니다. 그러나 현장에서 노동시간 연장에 대해서 자꾸 논쟁이 벌어지다 보면 장시간 노동이 당연한 일상처럼 당연한 것으로 느껴질 가능성이 매우 높습니다. 우리 더불어민주당은 노동자들의 삶, 특히 우리 국민 대다수의 삶을 악화되지 않도록 그리고 또 장기적으로는 대선에서 말씀드렸던 주 4.5일제 도입 같은 경우도 오히려 추진해 나가는 그런 계획들을 수립해서 이 노동자들과 함께 행복한 삶, 워라밸이 가능한 그런 삶을 만들어가고 노력하겠습니다. 반갑습니다. 네, 고맙습니다. 윤세윤 IT위원장님의 인사 말씀이었습니다. 네, 안녕하세요. 그 판교가 아침에 차가 많이 막히는데 저희 IT 노동자 목소리를 듣기 위해서 여기까지 와주신 관계자 여러분들과 기자 여러분께 감사드리고요. 저희가 사실 IT위원회 안에 12개의 노동조합이 있습니다. 근데 사실 저희는 그래도 노동조합이랑 우산 아래서 장시간 노동 문제를 어느 정도 좀 해결해 나가고 있는데 문제는 사실 노동조합이 없는 대다수의 IT 노동자들이 고통을 받고 있어요. 그래서 저희가 오늘 온 건 저희 노동조합 조합원뿐만 아니라 IT 업계에서 일하는 10만, 100만의 노동자들을 대신해서 말씀드리는 거니까 저희의 요구를 좀 무겁게 받아들이시고 끝까지 꼭 책임 있게 해결을 해주시기 부탁드리고요. 말씀하셨지만 판교가 사실 오징어 잡이배라고 이게 IT 업계 노동 현실을 표현하는 그 대명사가 될 만큼 여기 판교랑 IT 업계 장시간 노동 시설이 굉장히 심각한 수준이었습니다. 뭐 가로 자살 같은 일, 뭐 그런 일이 반복됐고 그래서 2019년부터 그 300인 이상 사업장부터 단계적으로 노동시간을 52시간으로 제한하는 52시간 상한제가 실시됐는데요. 근데 이거 시행했는데도 IT 노동자들은 여전히 장시간 노동으로 인해 고통받고 있어요. 이게 바로 포괄이 문제 때문입니다. 노동조합이 없는 중소사업장 중에 60% 이상이 여전히 포괄임금제를 사용하고 있고 그로 인해서 장시간 노동에 시달리고 있습니다. 우리나라 소정근로시간은 40시간입니다. 사실 52시간이라고 자꾸 이야기를 하시는데 소정근로시간 분명하게 40시간인데 이 대다수 IT 노동자들의 현실은 이와 달라요. 연봉의 초과 노동 시간을 모두 포함한다는 포괄임금 계약을 맺은 사업장은 사실 기준 근무 시간 자체가 없게 되는 거죠. 주 8시간에 만약에 초과 노동 시간을 포함한다고 포괄임금 계약을 맺었으면 이 노동자의 기준 근무 시간은 48시간이 됩니다. 호봉제면 사실 뭐 임금 증가 효과를 기대해 볼 수도 있는데 연봉제 사업장에서 그렇지도 않아요. 그래서 받은 돈은 안 달라지고 초과 수당만 없는 거예요.
그래서 사용자가 사실상 수당 지급할 일이 없기 때문에 노동시간 측정을 안 합니다. 노동시간을 측정하지 않으니까 노동시간을 줄여야 될 이유도 없고 줄일 기준조차 없는 거죠. 그래서 사실 초장시간 노동이라고 대한민국이 되게 유명하다고 하는데 이 IT 업계는 노동시간을 제대로 측정하지 않으니까요. 아마도 이 노동시간이 통계에 제대로 포함되지 않았을 가능성이 높다고 볼 수 있어요. 그래서 주 40시간 노동을 하면서 우리가 초과 노동을 할 때마다 1.5배 수당을 받아야 되는 게 근로기준법의 상식입니다. 그러면 노동시간을 줄여야 할 이유가 노사 모두에게 있는 거죠. 그래서 실제로 노동조합이 생긴 우리 IT원의 소속 사업장은 대부분 포괄임금제 폐지하고 노동시간이 줄었습니다. 네, 그래서 저희가 제일 우선해야 되는 정책은 포괄임금제 폐지라고 생각합니다. 그래서 실제 노동시간을 측정하고 그에 기반의 문제를 해결하도록 하는 거예요. 그래서 기존에 있던 장시간 노동을 지금 제한하는 정책도 이렇게 동작하지 않아서 IT 노동자들이 고통받고 있는데 장시간 노동 제한을 풀겠다는 이번 윤석열 정부의 근로시간 제도 개편 발표 때문에 자칫 또다시 과로사나 과로사살 같은 가슴 아픈 일이 우리 IT 업계에 반복될까봐 굉장히 우려가 큽니다. 69시간으로 상징되는 이번 발표는 결국 특정 기간 초장시간 노동, 즉 크런치 모드를 전 산업에 확대하겠다는 겁니다. 크런치 모드는 노동자의 건강에 굉장히 해롭습니다. 사람은 기계가 아니거든요. 이미 건강을 해친 후에 몰아서 쉰다고 해서 건강이 회복되지 않아요. 잠을 몰아서 잘 수 없잖아요. 그래서 저희가 요구드릴 사항은 다음과 같습니다. 첫째, 포괄임금제 폐지와 근무시간 기록 의무화입니다. 근무시간을 기록하고 실제 초과노동에 대한 수당을 정확히 지급하는 것이 장시간 노동 문제 해결의 시작이 되기 때문입니다. 2022년 9월에 그 민주당 우원식 의원실과 공동 발의한 그 공짜노동 금지법이 현재 환노위 소위를 통과하지 못하고 있습니다. 실질적인 논의를 통해서 이 해당 법이 통과될 수 있도록 살펴봐 주시기를 바라겠습니다. 그리고 둘째, 이번에 윤석열 정부에서 추진하는 크런치 모드 확대 정책을 막아주십시오. 주 52시간 상한을 허물고 야근 시간을 장기간 동안 몰아서 사용할 수 있게 하는 제도는 크런치 모드가 전 산업으로 확대되고 노동자의 건강을 해치게 할 수 있기에 심히 우려가 됩니다. 마지막으로 이번에 IT원에서 저희가 포괄임금제에 대한 실태조사를 진행했습니다. 그 중에 한 분의 말씀이 너무 인상적이라서 전해드리면서 마무리할까 하는데요. 저희 자세한 내용은 나중에 따로 발표드릴 예정입니다. 읽어드릴게요. 포괄임금제가 인력 자유이용권처럼 악용되어 쓰이고 있다 보니 야근을 당연시하는 풍토가 있습니다. 야근이 필요하지 않게 일정을 짜면 개발비를 많이 쓴다는 사용자들의 인식도 문제라고 생각합니다. 노동자 입장에서는 어차피 야근을 강제로 하기 때문에 업무 집중도도 떨어지고 피로감의 수시도 잦아집니다. 노동시간은 비용이라는 인식이 자리 잡아 불필요한 야근이나 추가 근무를 줄이고 시간 대비 생산성을 높였으면 좋겠습니다. 감사합니다. 네, 고맙습니다. 이렇게 자연스럽게 이렇게 우리 지배자님도 말씀 좀 해주시고요. 몇 점부터 시작할까요? 몇 점부터? 의무사항은 아닙니다. 넥센 지회장 배우찬입니다. 69시간제가 개편된다고 하는데 저는 딱 저렇게 일했어요. 제가 300시간까지 일하긴 했는데 이번에 개편안이 들어가는 유형 부분 굉장히 많은 것들이 바뀌는데 그 중에서 이제 그 선택적 직업 근로제 확대나 이런 것들까지 이루어지면은 한 달에 270에서 280시간? 그러니까 제가 계산을 했을 때 그 정도도 되더라고요. 거기까지 이룰 수 있는데 제가 한참 일했을 때랑 똑같은 상황이었고 그 당시에 제가 그 많은 사람들한테 그 걱정을 받았어요. 수찬아 너 이렇게 일하면 죽어. 진짜로 그 제가 매주마다 이 정도만 한 번씩 들었던 말인데 이렇게 일하면 죽는다라는 말이 나올 정도로 일하는 법을 지금 합법화하겠다는 거잖아요. 좀 많이 우려가 됩니다. 제가 넥슨에서 노조를 만들고 나서부터는 그나마 여기에서 근로시간이 엄청나게 줄었어요. 그래서 이게 굉장히 뿌듯함을 느끼고 있어 왔는데 아무리 제가 지금 넥슨 안에서 애를 써도 결국은 이런 것들이 넥슨 안에서만 이제 막을 수 있는 거고 노동조합이 있는 사업장 안에서만 막을 수 있는 거다 보니까
이 법안이 이제 바뀌었을 때 만약에 통과가 된다면 게임업계나 IT 업계의 대부분의 노동자가 없는 곳의 노동자들이 피해를 보겠구나, 그 과거의 저와 똑같은 모습을 찾겠구나 싶어가지고 굉장히 안타깝습니다. 저는 현재 그 모든 정당에서 이 법을 강하게 반대했으면 좋겠습니다. 네, 이상입니다. 고맙습니다. 편하게 예, 저는 스마일게이트라는 게임 회사에서 노동조합하고 있는 신남재라고 합니다. 사실 저도 정부 발표안 보면서 오세훈 위원장님께서 많은 말씀 주셨는데 그 보면서 좀 뭐랄까 적혀 있는 워딩과 실제로 가려는 방향이 정방향이 아닌 반대가 아닌가라는 생각을 참 많이 했고요. 특히나 뭐 노동시간 확대라든지 그런 그 정상기간에 대해서 근로자 대표와 합의를 하면 된다라는 부분이 있어서 좀 실소를 금치 못했는데요. 여기 계신 분들이 그 근로자 대표님들이시고요. 그 근로자 대표 제도 하에서 회사와 합의한다거나 그런 부분들이 실제적으로 워킹하지 않아서 노동조합을 만들고 지금 노동시간 단축을 단체 협약을 통해서 만들어가고 있다라고 보고 있어서 근로자 대표라는 제도가 법령에 적혀있는 진짜 페이퍼에 적혀있는 글자로서는 너무 좋아 보일지 모르겠으나 뭐 개정안도 어느 정도 내시는 것 같은데 실제로 현장에서 100일 미만, 30일 미만에서 과연 그 사장님과 동등하게 그 교섭권과 그 1대1 위치에서 협상이 가능할지는 굉장히 뭐 생각 안 해봐도 말이 안 될 거라고 많이 생각을 들고요. 그리고 근로시간 저축제 제가 좀 정확한 명칭이 생각 안 나는데 그걸 보면서도 좀 너무 탁상행동형이 아닌가라는 생각이 많이 들었어요. 뭐 좋은 방향으로 나아가야 된다. 방향성에 대해서는 뭐 좋은 방향이라고 생각하는데 그 갑자기 그게 생각나더라고요. 제가 예전에 잠깐 회사를 그만두고 배낭여행을 간 적이 있습니다. 거기서 프랑스인 부부를 만났는데 그러더라고요. 제가 한 3달 정도 여행을 하기 위해서 회사를 그만뒀다고 하니까 그 부부가 그랬어요. 왜 휴가를 내지 그랬어? 그때 되게 제가 충격을 먹었거든요. 저는 3달이 휴가가 가능할 거라는 생각을 해본 적이 없어서 물론 이제 그래서 뭐 이런 방향성은 정말 동의를 하는데 52시간도 못 지켜서 69시간을 하자는 회사에서 과연 이걸 적금처럼 들어서 나중에 한 달을 쉬게 해줄 수 있을까? 과연 그게 현실에서 작동할 수 있을까는 굉장히 말이 안 된다고 생각해서 그 제도들을 보면서 그 정부가 내세운 뭐 선택권, 휴식권 이런 부분들이 좀 너무 와닿지 않고 꼭 이런 부분들은 좀 민주당에서 잘 막아주셨으면 좋겠다는 의견을 드립니다. 감사합니다. 네, 고맙습니다. 의원님들도 혹시 말씀하실 중간중간 말씀하실 게 한국어 컴퓨터 지회장 정민아라고 합니다. 예. 지금 앞에서 다 얘기를 많이 해주셔서 제가 특별히 첨언할 건 없고요. 방금 얘기하셨던 근로자위원을 제가 한 7년 정도 했는데 역시 근로자위원이라는 게 저희는 예전에 이제 한 2년밖에 구조가 생긴 지 얼마 안 됐기 때문에 실제로는 사장님과 같이 근로자 대표가 뭔가 협의를 하면 좋은데 사장님들은 보통 안 나오시고 결정보자가 안 나오다 보니까 뭔가 해결이 되지 않는 부분들이 대부분의 회사에서 이루어지고 있죠. 노조가 없는 것은 직장인협의를 적극 활용해야 되는데 그게 안 되다 보니까 노조를 만들게 되고 그러다 보니까 그나마 좀 이렇게 대화가 되는 부분이 있는데 그래서 지금의 근로자 대표나 근로자 이원에 대한 협의체는 조금 부족하다라는 부분을 조금 첨언을 드리고요. 그 다음에 오세훈 위원장님이 얘기하신 것처럼 그 포괄임금제 회사에서는 이제 포괄임금이 아니다 고정 OT다 뭐 이런 식으로 표현을 하는데 저희 사업장 같은 경우에 2005년부터 포괄임금제 고정 OT를 도입해서 이제 내년에는 이제 비포괄 사업장으로 되게 하거든요. 노조가 생겨서 그나마 이루어지긴 했지만 그래서 이런 그 고정 OT제도를 활용해서 지금도 재택근무에서 뭐 출퇴근 시간을 살짝 기록할 수 없게 만든다든지 이런 형태로 약간의 그 예외 사항을 둬서 그 출퇴근 체크를 못하게 하는 거죠. 그러면서 회사는 혹시나 뭐를 52시간이나 69시간이나 뭐 이렇게 넘어갈 수 있는 것들을 그 체크 안 하게끔 이런 부분들이
나름대로 공유가 돼 있는 것 같아요. 그래서 이런 것들을 좀 더 제도화해서 못하게끔 좀 막아줬으면 하는 부분이 있습니다. 개인적으로. 이상입니다. 네, 안녕하세요. 그 웹젠 지회장 노영호라고 합니다. 저도 회사에서 근로자 대표를 하고 있고요. 근로자 위원으로 노사협의회도 참여하고 있고 또 노조를 만들어서 또 교섭을 하고 있습니다. 네, 제가 사실 하고 싶었던 얘기를 이렇게 기자님이 해주셔가지고 저희가 52시간제를 하고 52시간을 넘지 않는 회사들이 거의 다 많은 거는 넘지 않게 하고 있기 때문입니다. 근데 그게 이제 그게 아니라 체크를 그렇게 하고 있기 때문인 거거든요. 그래서 그런 부분들에 대해서의 또 정책적인 이 그물이 촘촘하지 않은 거죠. 촘촘하지 않은 상태에서 69시간을 다시 늘리겠다라는 거는 정말 완전한 후퇴인 것 같고요. 말이 안 된다고 생각합니다. 그래서 그거 관련해가지고 꽤 많은 기자분들이 전화를 막 주세요. 그래서 얘기를 해보면 69시간이 누가 필요한가요? 라고 제가 반문을 드리거든요. 그러니까 사업주가 필요한 건가요? 그러니까 사용자가 필요한 건가요? 아니면 근로자가 필요한 건가요? 얘기를 해보면 답변을 잘 못하세요. 그러니까 누가 필요해서 69시간 늘리는 건가? 누가 필요한 거죠? 라고 생각을 이렇게밖에 말씀을 드릴 수밖에 없어요. 그러니까 도대체 저는 이 정책이 누구에 의해서 누구를 위해서 어떻게 하겠다고 나오는 정책인지 모르겠습니다. 일단 그런 거고요. 일단 말씀을 잘 하셨기 때문에 저는 다른 얘기를 조금 드리면 저는 어떻게 보면 이제 좀 더 사측 전에는 개발 초기 당시에는 좀 더 사측에 가까운 쪽에서 일을 했었고 점점 이제 노동자 입장에서 일을 해온 상태에서 노동조합까지 만들게 되었는데요. 생각을 해보면 그렇습니다. 그 업무 배분을 하고 일을 하는 데 있어서 근로시간 측정이라는 게 되게 중요함에도 불구하고 사실은 그 측정을 잘 안 해요. 개발을 하는 쪽에도 일을 하는 쪽에도 그렇든 그냥 왜냐면 이제 한 달이 지나면 얼굴을 받고 사람들이 다 그 생각만 하는 거고 실제로 얼마나 이 사람이 레먼스라 그러죠. 얼마나 그 기간 내에 어떤 퍼포먼스를 내서 일할 수 있는지에 대한 측정이나 서로 간의 논의, 특히나 이제 사용자와 노동자 간의 논의가 없이 그때까지 흘러왔던 거죠. 제가 보기에는 한국 노동사회가 그렇다고 생각합니다. 그냥 사용자 입장에서는 효율이라는 말로 인력을 줄여서 최대한 갈아 넣어서 일을 시켜서 최대한 임금을 덜 줘서 이득을 보고 노동자 입장에서도 여기 힘드니까 이직해야지 하면서 피해만 다닌 거죠. 그러던 게 제 보기에는 이제 어떻게 보면 그 결론을 낼 때가 저는 왔다고 생각을 합니다. 한편에서는 이렇게까지 우리가 52시간제를 하는데도 불구하고 사람들이 힘들게 일을 했는데 다시 또 이거 69시간으로 돌리자는 말이 나왔다는 것 자체가 제대로 논의가 안 됐고 제대로 확인이 안 됐고 제대로 조사가 안 됐다라는 반증이 아닌가 생각을 합니다. 그래서 정말 말씀드리고 싶은 건 뭐냐면은 52시간제 시행했던 것부터 어떻게 보면은 민주당에서 잘 조사를 하시고 또 정부에서 잘 조사를 하셔서 정말 이게 어디가 문제가 있어서 69시간을 늘려야 되는가 우리 사회가 그 부분에 대해서 다시 진중하게 논의해 주시고 정책에 대해서 반영을 해주셨으면 좋겠습니다. 이상입니다. 네, 고맙습니다. 그 IT 업계 노동자 같은 경우에는 네, 먼저 말씀하시고. 천천히 하셔도 네, 시간이 많이 쫓기시는 것 같아서 짧게 하겠습니다. 네, 저는 그 에라즈넥스턴의 상호연구직 지회에서 지회장 맡고 있는 박영찬이고요. 저희 회사는 방산업체다 보니까 뭐 이제 그 IT랑 좀 다르지 않냐라고 생각하시지만 방산이라는 게 그 IT 쪽이 좀 많이 들어갑니다. 이제 소프트웨어 쪽도 많이 들어가다 보니까 뭐 같이 저희도 개발 환경에서도 52시간 넘어가는 경우도 굉장히 많고요. 특히 저희 같은 이제 에라즈넥스턴이라든가 하나시스템 방산업체 쪽은 제안서라는 거를 쓰게 되거든요. 제안서 국가의 그 사업이 나오게 되면 제안서 쓰려는데 사실 크런치 모드처럼 다 이제 갈아 넣습니다. 사람들을 갈아 넣고 52시간 넘어서면서까지 하다 보니까 최근에 저희 회사하고 하나 시스템하고 근로감독이 나왔었거든요. 그래서 52시간 넘는 거에 대해서 이제 뭐 약간 좀 이제 제재가 들어갈 것 같다라는 얘기 들었고요. 그래서 지금 52시간 넘는 거에 대해서 사측도 얘기를 하는 게 어차피 제안서가 제일 걱정이다라는 얘기를 하더라고요. 사실 이런 그 표현을 하는 데서 69시간까지 연장을 하게 되면 정말 제가 볼 때는 사람 죽어날 것 같습니다. 그래서 이런 거에 대해서는 지금 계속 다 말씀하셨지만 적극적으로 잘 나가주시기 바랍니다. 네, 고맙습니다. 네, 그 IT 노동자는 그러니까 다른 회사로 이직을 자주 하시잖아요. 그런 부분에 있어서 네. 그래서 이런 문제가 사실은 그 자기의 월급을 높이기 위해서 자꾸 또 옮기는 경우도 있지만 사실 굉장히 그런 노동 환경 때문에 하는 경우도 많은데 그건 나중에 또 한번 말씀 주시고요. 그
시간이 쫓기지는 않으니까 다시 말씀을 드려가지고 이게 이제 여기 언론 취재하시는 분들이 있지만 오늘 그냥 간담회 그 모습은 여기 영상으로 여기 뭐 다들 아시겠지만 유튜브 영상들이 워낙 또 접할이 커서 여러분이 하시는 말씀 전달이 상당 경우 될 수가 있으니까 편하게 말씀하실 것이고요. 그러니까 여러분들 말씀을 제가 듣고 나니까 그런 생각이 들었어요. 아까 그 우리 곽영찬 위원장님 말씀 중에 제안서 작성 제출 시간이 부족한데 큰 일이다 이렇게 얘기했다는 거잖아요. 그렇듯하죠. 회사의 입장에서는 법령을 지키면서 제안서를 특정 시간 안에 맞추기가 어려우면 추가 고용을 해야 하는 거죠. 고용을 더 하면 되는 거죠. 사실 비용을 줄이기 위해서 결국 불법을 강행하는 거 아니겠어요? 장시간 노동을 강요하고 결국 그게 이제 개인 삶을 파괴하는 상황까지 가는 거죠. 저는 이게 아니 어떤 일을 해내는데 특정 시기에 몰리기 때문에 노동 시간을 확보해야 된다, 밤을 새야 된다고 하면 그 밤새는 걸 금지하면 당연히 다른 인력을 확보하면 되는 것입니다. 그게 사실은 이주사회 발전이기도 합니다. 일자리 얻는 길이기도 합니다. 그러니까 노동시간을 단축하는 이유는 장시간 노동에 따른 개별 노동자들의 그 건강을 보호하는 측면도 있죠. 또 한 가지는 우리가 소위 선진 문화 국가로 가는 길이에요. 노동시간을 줄이고 그 고용을 늘리고 일자리를 늘리는 거죠. 그래서 지금 발상을 좀 바꿔야 되는 문제인 것 같습니다. 우리 노영호 위원장 말씀 중에 이거 대체 누가 필요해서 만들었냐. 최근에 저도 정확하지 않은데 사용자들한테 의견을 묻거나 노동자들한테 의견을 물으면 거의 대부분 이렇게 하면 안 된다 이렇게 말했다는 거예요. 그리고 사실 이제 사용자들 입장에 그런 게 있습니다. 사용자들끼리 경쟁을 하는데 경쟁의 조건이 똑같으면 사실 일부러 늘릴 필요가 없거든요. 경쟁 업체도 이 법에 제한을 합니다. 물론 전 세계적인 경쟁이라는 측면에서 좀 다를 수도 있지만 장시간 노동을 통해서 세계적 경쟁력을 확보하겠다는 생각을 한다면 사실은 시대착오적인 거죠. 누가 만들었냐 이 말이 정말 제가 느낌이 왔어요. 카피라이터를 하시고 정권아 위원장님, 노조가 생겨서 이제 포괄 문제를 없앴군요. 대단하십니다. 사실 노동조합에 대한 우리 국민 여러분들의 인식이 저는 어떨지는 모르겠는데 사실 노동조합은 정말로 필요한 거죠. 신명재 위원장께서 근로자 대표제도 이런 거 있으면 되지 않냐 이렇게 얘기했는데 실제로는 안 되죠. 요즘 말로는 갑을 관계라고 보는데 우리 의지로 위원회는 그런 거죠. 개별 노동자와 사용자에게 자유로운 계약을 허용하자. 요즘 유행하자는 자유. 자유 유행이죠. 그 자유라고 하는 게 힘의 균형이 맞을 때 진정한 자유가 가능하고 힘의 균형이 깨졌을 때 형식적 자유를 허용하면 이거는 약탈을 허용하는 겁니다. 밀림이 작동하고 밀림의 법칙이 작동하고 원천적으로 힘이 약한 노동자들한테 근로자 대표, 노동자 대표를 뽑아서 합의하면 되지 않냐, 동의 안 하면 되지 않냐라고 하는 거는 결국은 일 안 하고 굶어 죽으면 되지 않냐라고 하는 얘기가 똑같죠. 그래서 사실 노동조합이 꼭 필요하죠. 이 힘의 불균형을 막는
주관하는 노동조합인데 사실 노동 어쩔 결성률이 높지가 않아서 우리나라는 정말로 심각합니다. 가불관계에 노동자들이 노출됩니다. 노동조합으로 좀 많이 생겼으면 좋겠고요. 근로시간 기록을 그래서 강제해야 됩니다. 이거는 근로시간을 안 써서 증거를 인멸하는 거죠. 이 사실 법정에서 초과 노동시간에 대해서 초과 노동 수당을 지급해라. 야간 수당이든 휴일 근무 수당 지급하라고 하면 증거가 없는 거죠. 요즘 되게 이제 지문수가 출퇴근 시간 체크를 하는데 그게 원래 노동 통제를 위해서 사용자 측이 원하는 건데 사용자 측이 노동 이런 근로시간 체크를 안 하는 거는 뭔가 부당한 이득을 얻기 위한 목표가 있는 거죠. 근로시간 기록 강제하는 근로시간 의무화하는 그런 법 이런 의무화하는 걸 우한신부장님이 냈는데도 아직 논의가 안 되고 논의가 안 돼요. 빨리 논의를 해야 되겠네요. 저도 말씀하자고 하겠습니다. 방에서도 좀 한번 챙겨보고 네. 네, 근로시간 저축제도 왜 휴가를 내지 왜 그만뒀어? 그 말이 이게 우리 사회 노동 문화의 후진성을 보여준 거였군요. 그 말이 정말로 사실 그런 게 있습니다. 이게 아마도 회사들 입장에서는 특히 이제 정신노동을 하는 그 중에서도 창의적 능력이 필요한 영역에서는 이 필요한 과로가 수반되는 장시간 노동을 통해서는 생산성이 올라가기 쉽지 않거든요. 물론 이제 아직 단순 노동이면 이제 노동시간 통제제를 통해서 복지를 한다든지 복갱이질을 한다든지 이렇게 되면 옆에서 책찍을 들고 동작을 빨리 하나 보면서 노동시간을 늘리면 사실 생산성이 늘어나게 하죠. 그런데 이 정신노동을 하는 두뇌노동을 하는 창의적 영역에서 노동시간을 늘려가지고 생산성을 높이겠다는 방식으로 과연 경쟁력 확보가 가능할까 좀 그런 생각을 하게 됩니다. 저는 사회에 좀 이렇게 장시간 노동을 통해서 오래 일하면 많이 생산한다는 생각 자체를 대체 누가 하는지 대단히 궁금해요. 요즘 같은 세상에. 좀 안타깝다는 생각이 듭니다. 제가 어릴 때 경험이 하나 있는데 저희도 이제 노동 시간이 아침 저녁부터 정해졌으니까 출근 카드 찍었죠. 별것 하셔서 저녁 카드 찍었는데 그때 저희도 이제 꾀를 부려가지고 이거 뭐 올해 열심히 해봤자 뭐 월급도 못 해가. 사실 열심히 일하지 않았는데 그때 어떤 사람이 새로운 관리자가 와가지고 저희가 어렸을 꼬맹이인데 일종의 새로운 노동 방식을 도입한 거예요. 그러니까 우리는 단순 노동을 했으니까 몇 개를 생산하면 퇴근 시간 전이라도 집에 가도 좋아. 이렇게 해가지고 사실 우리는 생산 능력의 절반도 쓰지 않고 있었거든요. 근데 사실 뭐 오전이면 다 끝나버리더라고. 근데 어느 날 알았습니다. 점점 목표량이 늘어나고. 그러니까 그 사람이 이제 체크를 해본 거죠. 얘네들은 이 정도 생산 능력이 돼. 그걸 알고 난 다음에 자꾸 물량이 늘어나는 거예요. 나중에는 결국 거의 총량이 채워져서 그다음부터 다시 저희가 원래대로 돌아가서 천천히 쉬엄쉬엄 8시간을 일했었던 그런 기억이 있습니다. 여러분들 저는 이런 현장을 보면 참 슬프다 그런 생각이 듭니다. 세상은 바뀌는데 이 세상에 더 새로운 길을 내야 될 사람들이 소위 이제 지도자라고 불리기도 하고
정치인들이라고 불리는 사람들, 더 나은, 더 새로운 길을 열어야 될 사람들이 그 길을 포기하고 어디 옛날에 하여튼 오솔길로 되돌아가는 거예요. 노동을 오래 시키면 생산이 많이 늘어나 국제 경쟁력을 확보할 수 있다. 소위에 120시간 일할 때 있었던 거 아닌가? 120시간 특별하게 일하고 그리고 제가 계산을 해봤더니 자시간도 부족한 그런 상황이고 있고 그 연장선일 가능성이 많습니다. 69시간 일하고 화끈하게 일하고 화끈하게 쉬자 뭐 이런 생각할 수 있는데 화끈하게 노동하고 화끈하게 마음까지 있죠. 제가 오면서 누구한테 프렌치 모드의 어원이 뭐냐 이렇게 찾아봐요. 혹시 다 아시죠? 프렌치 뭐 부서지는 소리라고. 뭐가 이제 부서지는. 이분들이 그 제안한 그러니까 크런치 모드. 그러니까 이게 이제 크런치가 어디서 나온 말이냐. 부서지는 사람을 완타뜨리는 그런 의미라고. 행복한, 좀 건강한 그런 삶이 가능해야 되는데 어쩌다 이게 노동시간을 줄이지는 못할 만큼 늘리는 방향으로 퇴행을 하게 된다. 그런 아픔이 있습니다. 여러분이 말씀하신 것처럼 포괄적 문제 이거 정말 없애야 될 일입니다. 그리고 이제 노동시간 연장 허용 문제는 우리 민주당이 이거 법 개정 사항이라고 하기 때문에 맞죠? 법 개정 사항이기 때문에 우리 전원기 의원도 계시고 우리 박주민 의지위원장도 계신데 이거는 저희가 확실하게 책임을 지도록 하겠습니다. 법률 개정은 확실하게 말한다. 어떤 경우라도. 혹시 못하신 말씀 좀 더 하시죠. 네. 그러실 것 같아요. 제가 준비한 말씀 드리긴 했는데 듣다 보니 첨언드리고 싶은 게 있어가지고 당 대표님이 너무 좋은 지적 해주신 것 같고요. 저희는 사실 이 IT 업계에서 IT 게임 업계에서 일하는 게 이 서비스를 사용하는 이용자라고 하잖아요. 그 이용자들에게 보람을 주기 위해서 일합니다. 그러니까 제가 만든 서비스를 사람들이 이용하면서 뭔가 어떤 그 좋은 어떤 베네핏을 얻었을 때 또는 게임을 하면서 되게 즐거움을 얻었을 때 그럴 때 보람을 느끼는 거죠. 그래서 저희는 그 일을 더 잘하기 위해서 지금 이런 주장들을 하는 거예요. 그러니까 되게 길게 일하면 제대로 된 서비스를 만들어내지 못합니다. 그러니까 여러분들도 뭔가 그냥 남들이 만들던 그냥 똑같은 서비스, 똑같은 게임 하고 싶지 않잖아요. 뭔가 새롭고 되게 즐거운 게임을 하고 싶고. 근데 막 7, 80시간씩 뭐 아니면 한 달에 뭐 몇백 시간씩 일하는 사람이 거기서 무슨 창의성이 있겠어요. 그냥 하던 대로 그냥 원래 하던 관성대로 일할 뿐이지. 그러니까 그렇지 않고 저희가 뭔가 진짜 세계 무대에서 경쟁할 수 있는, 갑자기 제가 무슨 경영신이 된 것 같은데 세계 무대에서 경쟁할 수 있는 좋은 서비스와 좋은 게임을 만들기 위해서는 이 IT 노동자들이 행복하고 충분히 어떤 고민할 시간을 줘야 돼요. 그렇게 하기 위해서 저희가 이걸 하겠다는 거고, 그래서 사실 좀 그런 오해들 있잖아요. 너희들 일 안 하려고 자꾸 근무시간 줄이자는 거야? 절대 아닙니다. 여러분들이 쓰고 있는 서비스를 훨씬 더 편하게 좋게 만들기 위해서 저는 이런 주장을 하는 거기 때문에 그런 부분에 대해서 좀 지지를 보내주셨으면 좋겠고요. 그리고 근무시간 이런 이야기해요. 무슨 근무시간 측정이냐, 이거 되게 오래된 뭐 옛날 뭐 공장식 그 방식이 아니냐라고 하는데 저는 이렇게 말씀드리고 싶어요. 그러니까 저희가 업무한 거에 대해서 평가해서 성과급을 지급하는 건 지금도 하고 있습니다. 그러니까 업무를 얼마나 잘했느냐에 대한 평가는 해요. 근데 어쨌든 우리가 그 근로계약을 맺고 우리가 얼마나 노무를 제공할 것이냐, 그 노무량을 측정하는 데 있어서 그럼 저는 이렇게 반문하고 싶어요. 근무시간 말고 어떻게 측정할 수 있느냐. 네, 그런 대안이 있다면 저도 그 대안을 통해서 측정하는 게 좋다고 생각합니다. 근데 저희는 아직까지 그 대안을 찾지 못했어요. 그 대안 찾지 못했기 때문에 근무 시간을 통해서 우리가 업무를 얼마나 했는지를 측정하고 있는 겁니다. 그래서 그 대안을 갖고 만약에 이야기한다면 저는 근무 시간 측정이 약간 낡은 방식이다라는 그 주장에 대해서 이해할 수 있어요. 근데 그렇지 않고 그런 대안도 제시하지 않으면서 근무 시간 측정하는 거는 낡은 방식이다라고 말하는 건 업무한 만큼
돈을 지급하지 않겠다는 그런 의도에서 오는 거라고 생각하고요. 막 얼핏 들으면 IT학에서 근무 시간 측정 못하는 거 아니야? 라고 생각하실 수 있는데 절대 그렇지 않습니다. 저희는 다 근무 시간을 측정하고 있어요. 본인이 언제 업무를 시작했고 언제 휴식했고 언제 종료했는지를 측정하고 있습니다. 그 전까지는 안 했죠. 왜냐하면 수당 지급 안 해도 되니까. 근데 수당을 지급하게 되면서 근무 시간을 측정하게 됐고 근무 시간에 기반해서 저희 업무량들을 줄여나가면서 좀 더 그 창의적인 어떤 내용들을 이야기할 수 있는 그런 환경을 만들어가고 있고요. 그래서 근무 시간 측정이 가능하다는 거 다시 한번 말씀드리고 마지막으로 말씀드리고 싶은 게 있어요. 저희가 지금 뭐 넥슨 그 다음에 네이버 이렇게 한글 컴퓨터 스마일게이트 이렇게 나와 있으니까 무슨 우리가 이 딱 대기업의 어떤 노동자들이 이해만 대변한다고 오해하실 수 있는데 저희는 처음부터 이야기했어요. 처음에 네이버즈에 출범하면서부터 IT 전체 업계 노동자의 그 노동 환경 개선을 위해서 노력하겠다고 말씀을 드렸고 지금도 이런 포괄임금제 폐지는 법안으로 폐지하자고 하는 건 저희는 단체 협약으로 폐지를 했지만 폐지하고 있지 않은 많은 사업장들이 있기 때문에 저희는 이걸 폐지하자고 주장하는 겁니다. 이번에 저희가 실태 조사를 하면서 좀 다시 한번 좀 가슴이 아프더라고요. 그러니까 그 중소사업장이 진짜 많은 회사들이 있어요. 판교에. 그 회사분들이 진짜 너무 고통스럽다. 너무 장시간 노동에서 고통스럽다. 이거 꼭 포괄해가지고 해결했으면 좋겠다라고 그런 아우성 치는 것들을 보면서 다시 한번 저희가 이거에 대한 책임감을 느꼈는데요. 그러니까 저희 말고 진짜 열악하게 일하고 계신 판교에 지금도 저기 어제 아마 퇴근 못하고 일하고 계신 분이 분명히 굉장히 많이 계실 겁니다. 그러니까 그런 분들이 이제 계속해서 그렇게 진짜 힘들어서 내가 진짜 죽겠다라는 생각을 갖지 않고 하기 위해서 저희가 이런 주장들도 하는 거니까요. 그런 측면에 있어서 우리 전체 IT에서 일하고 있는 노동자들이 행복한 환경에서 일하고 그래서 그 서비스를 이용하는 사람들도 행복할 수 있게 하기 위해서 좀 시민 여러분들께서 많은 지지를 보내주셨으면 좋겠습니다. 고맙습니다. 훌륭한 그 노조의 필요성을 그리고 IT 이게 정확하게 어디 노조 명칭? 네이버 지회. IT위원회 그 중에서 화성식품노조 IT위원. 화성식품노조 화성식품 이게 어디에서 소속이에요? 민주노총. 여기 민주노총 소속이에요. 제가 홍보를 좀 해드리도록 하겠습니다. 민주노총 소속의 화성식품노조 화성식품노조에 여기 네이버 지회, 웹젠 지회, 스마일게이트 지회 그리고 아까 한글과 컴퓨터 지회 그 다음에 웹젠 지회, 넥슨 지회. LG 넥슨 지회. 네. 오늘 못 왔지만 카카오지. 카카오지. 네. 사실 여기가 이제 제가 원래 살던 곳이기도 하고 행정을 했던 곳이기도 한데 여기가 특히 이제 게임 업체들이 많죠. 게임 개발 관련된 IT 노동자들이 많은데 이게 아마 개발 업무의 특성이라고 좀 얘기는 하긴 하는 것 같습니다. 이게 IT 노동자들은 사실 옛날에는 무슨 납기를 맞춘다 해가지고 철야 노동 이런 거 많이 했죠. 저도 어릴 때 철야 노동 꽤 많이 했었는데 정말 사람 좋습니다. 철야 한 며칠 정도 하면 120시간 노동을 한 1, 2주 정도 하는데 진짜 좋죠. 하여튼 노동조합의 필요성을 한번 말씀해 주셨는데 저도 사실 그 100% 공감하고요. 약자의 위치에 있을 수밖에 없는 노동을 팔아야 먹고 살 수밖에 없는 대다수 노동자들, 근로자들 입장에서는 혼자 사용자와 협상해서 어떤 공정한 대우를 받는 건 거의 불가능하다. 이 노동자들끼리 단결해야 된다라고 하는 게 헌법이 보장하는 거죠. 제가 이 얘기만 하고 이제 마치도록 하겠습니다. 노동시간 논쟁이 되다 보니까 이제 그런 사례들 얘기들이 꽤 많았어요. 어떤 거였냐면 노동시간을 늘리는 게 생산성에 도움이 될까? 줄이는 게 도움이 될까? 물론 이제 업종에 따라 좀 다를 수 있는데 누가 그런 사례가 있었다고 합니다. 지금 5일제를 하고 있는데 사내에 주 5일 근무 팀하고 주 4일 근무 팀을 이제 나누는데
각자 선택하자. 4일 근무할 팀, 5일 근무할 팀 이렇게 나눠서 이제 선택에 따라서 5일 근무하는 사람하고 4일 근무할 사람하고 이렇게 했는데 일정 기간이 지난 다음에 성과 체크를 해본 결과 4일 근무팀이 오히려 생산성이 30% 늘었다. 그런 통계가 있었다는 특정 회사에 말하는 그런 얘기도 있습니다. 이게 뭐냐면 노동 시간을 줄이는 게 오히려 사람들의 생산성을 올리는 거다. 사실 주의력도 사실 올라갈 때도 있죠. 그다음에 열정도 생기고 피로도 좀 덜한 상황에서 노동을 하게 되니까 오히려 생산성이 더 올라갔다는 얘기들이 있었다고 합니다. 여튼 저는 우리 사회가 주 4일제로 갈 것이냐 아니면 뭐 중기적으로 4.5일제로 갈 것이냐 어떻게 우리가 OECD 평균보다 200시간을 더 일하는 그야말로 노동에 관한 이런 후진국에서 벗어나서 최소한 평균 그러니까 지금 현재 상태로 연간 노동시간을 200시간을 줄여야 됩니다. 200시간을 줄이면 200시간이면 하루 8시간 하면 주 40시간이면 얼마입니까? 5주죠, 5주. 5주네. 네, 그렇죠. 5주. 그러니까 우리는 OECD 평균만 달려도 한 달 일주, 한 달 약 넘게 휴가를 줘야 됩니다. 현재는 평균적으로 전 노동자들에게 지금 현재 근무 조건 하라면 한 달 남짓의 휴가를 줘야 OECD 평균 노동시간 정도를 일하게 됩니다. 그리고 그 이상으로 가야죠. 우리는 OECD 평균에 만족하면 안 되잖아요. 10대 경제 강국이라고 하지 않습니까? 물론 최근에 환율 때문에 소득 수준이 많이 떨어지게 됐습니다만 어쨌든 10대 경제 강국이라는데 그에 걸맞게 하려면 OECD 평균보다는 노동시간이 더 짧아야죠. 그래서 우리가 어떻게 하면 OECD 평균이라고 할 거냐 어떻게 하면 우리 세계적 경제 수준에 맞는 우리의 유산에 맞는 정도의 노동에서의 수준을 유지할 거냐 그러려면 주 4일 근무 가야 되거든요. 그래서 저희가 4일 그러면 또 포퓰리즘 이런 얘기 하는 거 공격할까봐 우리가 이제 그러면 약간 목표를 낮춰서 4.5일 이런 얘기했습니다만 그런 논의를 하는 게 아니라 52시간을 주 69시간으로 늘리는 이런 행정적인 논쟁을 해야 된다는 게 참 슬픈 얘기긴 합니다. 아까 우리 노동자 홍보도 하셨으니까 사실 노동조합이 자기 조직의 이익만 위해서 활동을 한다는 국민들의 오해도 많죠. 공익적인 노동자 전체를 위한 활동들이 크지 않다 보니까 이기적인 조직으로 평가받는 그래서 좀 국민들로부터 이렇게 배제당하는 그런 측면이 좀 있는 것 같아요. 거기에 대한 공격도 좀 집중되는 측면이 있습니다. 노동조합이 자기 조직이보다는 우리 국민들 대한민국의 노동시간을 단축시키는 노동제도를 개혁하는 그런 역할도 하고 노동조합도 많이 늘어나고 조합도 늘어나고 그런 것 같습니다. 네, 시간 내주셔서 정말 감사합니다. 저도 갑자기 의욕이 많이 생깁니다. 네, 감사합니다. 네, 지금 속보가 떴는데 윤석열 대통령 근로시간 유연화 법안 추진 재검토 지시 일단 속보가 안 떴습니다. 그래서 얘기를 듣고 하라고. 누가 추진했다는 거예요? 지금 윤석열 대통령이 추진하는 걸 재검토하는 것이 정부에서 안을 내는데요. 대통령 입장에서는 이게 여러 가지 문제가 있어서 지지율이 떨어졌습니다. 위원장님 혹시 말씀하시겠습니까? 대통령께서 많은 좋은 말씀 해주셨는데 노조의 중요성과 필요성을 언급해 주셔서 너무 감사하다는 말씀을 드리겠습니다.
작년 8월에 미국에서 갤러리 미국민들 대상으로 열어줬는데 노조가 강화돼야 된다는 게 71조가 나왔다고 합니다. 그리고 무노조 경영을 해왔던 아마존에서 노조가 만들어지고 그 노조 지부장을 바이든 대통령이 백악관으로 불러서 치하를 했던 일이 있습니다. 전 세계적으로 지금 노조 강화 뭐 이런 흐름으로 지금 가고 있는 것 같은데 우리 정부는 좀 그렇게 가지 않고 있는 것 같아서 좀 답답하고 여기 계신 분들은 그나마 노조에 의해서 복을 받는데 우리 노동자들 중에 수많은 분들이 간접고용 문제를 하면서 제대로 된 협상도 못 해보고 근로조건이 결정되는 상황에 처해있기 때문에 그런 것들을 저희들이 조금 보완하기 위해서 사실 노조법 이상조라는 것들을 처리하려고 하고 있었던 겁니다. 그런 부분에 대해서도 관심을 좀 많이 가져야 했습니다. 노동시간을 지금 정부에서 연장하겠다 이렇게 얘기했는데 얼마 전에 그 소독과 방역을 담당하는 용역업체 직원이 금감원에서 사망하는 일이 벌어졌습니다. 그 일이 있어서 그런지 기자들이 그 금감원의 근로 그 상황을 한번 기사화했는데요. 금감원은 주 43시간 일합니다. 용역업체 직원들은 더 일을 많이 할 텐데요. 어떻게 보면 그렇게 정부와 공공기관에서는 그렇게 워라밸 인상을 즐기면서 지내면서 그게 맞는 방향이에요. 그걸 못하고 싶은 마음은 전혀 없습니다. 근데 근로자, 노동자분들에게는 굉장히 긴 노동시간을 지금 강행하려고 했었던 것 이런 부분은 좀 반드시 좀 문제 지적을 좀 당해야 된다고 생각합니다. 네, 혹시 저는 그래서 짧게 말씀드리겠습니다. 제가 그 21대 국회 상반기 문체위에 있었거든요. 문화체육관광위원회라서 게임 관련된 것에 좀 많은 목소리를 냈었는데 그러고 나서 지금 하반기에는 환경노동위원회를 맡습니다. 근데 갑자기 윤석열 대통령이 뜬금없이 69시간 노동을 이야기하더라고요. 그러니까 52시간도 사실상 지키지 못했던 게 게임업계였던 것이고 지금도 장시간 노동을 하고 있는데 그 장시간 노동을 69시간이라고 하는 걸로 합법화해 주려고 하는 것에 사실 저는 굉장히 치가 떨렸습니다. 그래서 이건 절대 받아줄 수 없는 내용이다. 그래서 이 법안이 환경노동위원회에 온다면 이거는 적극적으로 방어를 해야 되겠다라는 생각을 했었던 거고요. 장관한테 상임위 열리면 질의를 한번 해보려고 했습니다. 저도 나이 이상 MZ인데 MZ 누가 도대체 69시간 노동을 좋아하냐고. 그 주에 장시간 근무하는 걸 누가 좋아하냐 제가 한번 물어보려고 했는데 오늘 이 시간을 통해서 우리가 함께 해주는 IT 노동자 분들의 이야기를 더 가슴 깊게 들었고요. 저도 대표 말씀하신 것처럼 적극적으로 법률이 올라왔을 때는 방어하도록 하겠습니다. 감사합니다. 네, 대표님 마무리 말씀. 네. 자 이제 그 대통령께서 재검토를 지시했다니까 하지 말라고 했으면 좋았을 텐데 아쉽긴 하지만 재검토 지시한 건 다행스럽게 생각합니다. 그리고 오늘 어차피 이런 얘기들이 시작됐기 때문에 앞으로는 노동시간 단축 논쟁으로 시작됐으니까 단축 논쟁으로 좀 개발되길 바라고요. 여러분들 시간 내주셔서 감사드립니다. 그리고 조합은 많이 들으시고요. 특히 가급적이고 언젠가는 산업별 노조로 좀 확 바꿔가지고 모든 사람들이 노동조합의 혜택을 보실 수 있겠습니다. 그러기를 바랍니다. 네, 고맙습니다. 네, 수고하셨습니다. 오늘 팀 설명 좀 하고 마치겠습니다. 대상이 한 13,600. 네이버 공사는 주인님 40%. 과장님 좀. 아이 감사합니다. 감사합니다. 예. 앞에 다 서도 될 것 같아요. 네. 네. 하다
화이팅! 네, 감사합니다. 네, 고생했어요. 너 방금 법안을 포기하는 거예요. MZ세대 노조에서 반대했다고 재검토하라고 했답니다. 걔네 그쪽에서 의견을 내서 하기에는 추진한다고 했거든요. 제대로 확인만 하고 대표님 건강 관리 잘하세요. 아시오.